మాసపు వేలలో ఎరిమేలిలో స్వామి ఎరిమేలిలో అంబరమంటే సంబరాలు ఎరిమేలిలో స్వామి ఎరిమేలిలో అంబరమంటే సంబరాలు స్వామియే అయ్యప్ప శరణం అయ్యప్ప స్వామియే అయ్యప్ప శరణం అయ్యప్ప స్వామియే అయ్యప్ప శరణం అయ్యప్ప స్వామియే అయ్యప్ప శరణం అయ్యప్ప పాదం నడిచేటి స్వాములంతా వచ్చిరి నా చిన్ని మణికంఠుని పాటలెన్నో పాడిరి నా చిన్ని మణికంఠుని పాటలెన్నో పాడిరి పెద్ద పాదం నడిచేటి స్వాములంతా వచ్చిరి పులి వేషాలు వేసి పేట తుల్లి ఆడిరి పులివేషాలు వేసి పేట తుల్లి ఆడిరి వావరు స్వామి దర్శనమాయనని మురిసిరో స్వామి దర్శనమాయనని మురిసిరో అటుపైనే ఏకాంత వాసుడిని కొలిచిరో శబరిగిరుల వైపు స్వాములంతా కదిలిరో ఎరిమేలిలో స్వామి ఎరిమేలిలో అంబరమంటే సంబరాలు ఎరిమేలిలో స్వామి ఎరిమేలిలో అంబరమంటే సంబరాలు పంబల మునిగి పరిశుద్ధులైరి స్వాములు కన్యమూల గణపతికి కొట్టిరి టెంకాయలు కన్యమూల గణపతికి కొట్టిరి టెంకాయలు ఎత్తైన కొండలన్నీ ఎక్కుతున్న స్వాములు అలుదాలో అలసటనే తీర్చుకొని స్వాములు అరుదాలో అలసటనే తీర్చుకొని స్వాములు శరణు గుత్తి చేరి శరములన్నీ గుచ్చినారయా చేరి శరములన్నీ గుచ్చినారయా అప్పాచి మేడ దాటి సాగుతున్నారయా మేడ దాటి సాగుతున్నారయా శబరి కొండను చేరి సేద తీరినారయా ఎరిమేలిలో స్వామి ఎరిమేలిలో అంబరమంటే సంబరాలు ఎరిమేలిలో స్వామి ఎరిమేలిలో అంబరమంటే సంబరాలు నియమానిష్టలతో నీ తెచ్చుకున్న నెయ్యితో అయ్యప్పకు అభిషేకం మాతితో చెయ్యాలని అయ్యప్పకు అభిషేకం మాతితో చెయ్యాలని మొక్కులన్నీ తీరుటకు మోసిన ఇరుముల్లని స్వామికి అర్పించి వేడినారు శరణని స్వామికి అర్పించి వేడినారు శరణని బంగారు మెట్లు ఎక్కే భాగ్యం మీదేనయా బంగారు మెట్లు ఎక్కే భాగ్యం మీదేనయ్యా అయ్యప్ప అభయాన్ని మీరే పొందారయ్యా అయ్యప్ప అభయాన్ని మీరే పొందారయ్యా మకర జ్యోతిని చూసి ధన్యులు అయినారయ్యా ఎరిమేలిలో స్వామి ఎరిమేలిలో అంబరమంటే సంబరాలు ఎరిమేలిలో స్వామి ఎరిమేలిలో అంబరమంటే సంబరాలు పేట తుల్యాట పాటలో కార్తీక మాసపు వేలలో ఎరిమేలిలో స్వామి ఎరిమేలిలో అంబరమంటే సంబరాలు ఎరిమేలిలో స్వామి ఎరిమేలిలో అంబరమ